อัปเดตสภาพอากาศ ค่ำคืนของวันที่ 8 พฤษภาคม ขณะนี้มีฝนตกอยู่หลายพื้นที่ เฉพาะทางอีสานตอนบน ทาง สปป ลาว ทางอุดรธานีขึ้นไปหาเวียงจันทน์ แล้วก็ทางภาคเหนือเชียงใหม่ เชียงราย เป็นกลุ่มฝนเล็กๆ ส่วนตอนกลางก็จะบ่ค่อยมีฝน ภาคอีสานก็บ่ค่อยมี ภาคใต้ก็จะมีแถวจังหวัดยะลา นครศรีธรรมราชลงไปเนาะ ตามภาพโมเดลพี่น้องป้องปาย มื้อนี้ฝนน้อย สำหรับวันที่ 10 เป็นต้นไป จะเริ่มมีฝนหนักทั่วประเทศไทย ระวังฝนตกหนักน้ำท่วมว่าซั่นว่า เข้าสู่ฤดูฝนตามปกติ ฤดูมรสุมตะวันตกเฉียงใต้ ประมาณกลางเดือนพฤษภา อันนี้มาอัปเดตเฉพาะมื้อนี้เนาะ วันที่ 8 พฤษภาคม 68 เด้อพี่น้อง 19 นาฬิกา ขณะรายงานว่าซั่นต่อไป นี่ฝน กลุ่มฝนกำลังตก สีส้ม สีเขียว สีแดง พื้นที่ใดเบิ่งเอาพี่น้องป้องปาย ทางบ้านพี่น้องมีฝนตกบ่น้อ พี่น้องเอ๋ย ขอบคุณที่เข้ามารับชม สวัสดีครับ